소리를 이용하는 거긴 하지만 예, 그 다음부터는 좀 오실레이터를 만드는 방법들이 책에 다 수록이 되어 있는데 장점은 네, 앞에 클릭하는 스피커를 붙이고 앞쪽을 갖다 데다가 연결한 다음에 나머지 한 쪽을 떼버려서 소리가 되는데 얘를 지금 여러분이 코드를 받잖아요. 끝에 하나, 끝에 하나, 끝에 하나 큰 거는 나중에 하고 작은 거 그러니까 얘가 가만히 있으면 시간 안 나와. 가만히 있으면 안 나와. 시간 맞나? 스탠바이에서 하고 싶어. 그래서 이렇게 작으면도 스피커도 요만한 거 쓸 수 있잖아. 작품 구상을 해요. 어린 부족하기도 하고 어떤 거에 딱 장소를 정했으면 판에 약간 새소리나 한번 찍어놓고 했는데 이번에 소리 크기를 얘는 수많은 게 작은 거예요. 이해가 돼요? 앰프는 여러분들 맞는 거니까 여러분들 가져가시면 돼요. 좋은 거 보면 잡아야 될 것 같은데 이게 시도예요. 아, 근데 한국말 수작시냐? 굉장히 고되고 굉장히 어렵긴 하지만 이 사운드라는 것 자체에 좀 고민할 수 있는 계기가 되었다고 저는 생각을 해서 이 장소의 특징적인 소리를 왜 표현하고 대변해야 하는가, 이거의 이걸 작업으로 만들었을 때 뭘 얻고 어떤 의미가 있고, 녹음을 하면서도 진짜 시각 중심의 시대에 살고 있구나 이런 걸 좀 느꼈던 게 좀 좋았던 것 같습니다. 제 작업을 구상할 땐 되게 막막하고 엄청 헤맸었거든요. 근데 녹음을 여러 번 나가다 보니까 그 녹음 과정 자체에서 내가 뭐에 더 집중하고 싶은지, 내가 평소에 듣지 못하는 거를 이것을 통해서 듣고 뭔가를 더 느낄 수 있는지를 좀 더 찾아가는 과정이 된 것 같아서 그게 되게 좋았습니다.